ও সেতু আপু, সেতু আপু। কিতা রে ভাই? একটু উবাই না কেনে? কও চাইন কিতা? কিতা রে ভাই, কিতা জানতা কও চাইন? আসলে, ও বাট্টি। আমি কিতা কইতাম, তুমি কইতায়, তুমার ব্যাপারে। পাঁচটা সন্তান, পাঁচ মেয়ে, পাঁচ ছেলে, এবং আমি আমার বউ, সমস্ত কিলা বালা থাকতাম, সুস্থ থাকতাম, ওটা তো আপনার কাছে জানতাম চাই আর কি, তারে বাট্টি। তাইন আমার বিয়া শাদি করছইন না, আফা, অত তো জানাত যাইন কেনে, অখন তো আপনে বুঝে। অখন তুই বিয়াত গেলে কি? বিয়া তো আমি করমু বে, ওর তো আর কয়দিন বাকি, চান্সো পড়ি গেছি অখন তো আমি। আচ্ছা, আফা, আমার দোকান খুললো, এই দুইটা চিন্তা। তোর আল্লাহর দোহাই, তুই মাতিস না। আফা, অখান তো একটু জানতাম, আচ্ছা, কইবা নি একটু? এত সন্তান নিলে রে ভাই, বড় বাচ্চার বুঝছো নি অবনতি অইবো। দুটি সন্তান রে ভাই যথেষ্ট। ও বাট্টি, ও হুনছত নি সেতু আফার মাত? দক্ষিণ বাড়ি মজর ভাইর বউ দেখছত নি? 13গু হুরুতা লইছে, তার বেটি, তাইর বেটির শরীর দেখছত নি? সাই মারা বেটি। আর করিমর বউর বাজি চাওয়া যায় না, বিয়ার 10 বছর অই গেছে, কুনু হুরুতা নাই, ও মরিয়া আটি যাইরা। তো ইতারে আপনে কিতা পরিবার পরিকল্পনায় কি কইবা? আফা, আমার দুইটা হুরুতা দিয়ে দেবো। তুই আবার হুরুতায় যাস না। আচ্ছা, এই, সরি। ইতা যার যার অবস্থান দিয়া রে বাবা, বুঝছো নি? অখন তুমার তানোর যত বালা লাগে, সরকারে কইছে রে ভাই, দুটি সন্তানও যথেষ্ট। আর ইতা মাতার রে বাবা, অখন আমার সময় না, আমি তো ভাই যাইতাম গি অফিসো। যাও, যাও অফিসো যাও। ও বাট্টি। জি, জি ভাই। মানুষে আউল জাউল বুঝাইরায়। আগর মাতাছি দেখছো নি? জি। 13গু, 14গু, 15গু, 20গু। জি ভাই। ইতার কুনু হিসাব ছাড়া, কত সুখে শান্তিতে। জি। ইতার মাত কুনুদিন হুনিস না। জি। তুই কয়গু লইতে? আমিও দুইটা রে ভাই। দূর পাগল, তোর লগে অইছে না আমার। পাঁচটা লই। এই, তোর বাপরে কইবে, 10 দিনর ভিতরে টেকা দিতা, আর টেকা যদি দেইন না, তে তোরে আমি তালাক দিমু। কথাটা মনো থাকে জানো। কথায় কথায় কিতা খালি তালাকর কথা কওয়া লাগে নি? কইছইন তো টেকা দিবা, তুই অত বেশি মাতন কিতা লাগি? এই, বিয়ার ঘর বিয়া, তাহলে কিতা মাততাম বে? 2 বছর ধরি তোর বন্ধু খালি টেকা দিরা দিরা কইয়া টেকা তো আর কুনকে দেয় না। তুমার যদি অত হায়া, তে খালি টেকা খুঁজো কেনে? এই, কিতা কই রে? এই, কত বড় কথা, কত বড় কথা। জানা রে? বাড়িয়া না মানি। যা, আজ তোর বাবা বাড়ি দিও। যা, যা, টেকা নিয়ে। এই বাড়িয়া মানি উচিত। দেখ রে। মুখ করে কত তর্ক করে। মুখ করে বাড়িয়া মানি। আজ তুই যা, তোর বাবা বাড়ি। টেকা যদি আজ তুই টেকা না আনবে, তোরে 1 সেকেন্ড এই বাড়িত রাখতাম না। তো কথাটা মনে রাখিস। শয়তানো, শয়তানো, বুড়ার বুড়ায় আমারে মারিয়া রাখছিল। 2 দিন পরে পরে খালি টেকা মাঙ্গে। আমি যাইমু গি আমার বাবার বাড়ি। আমার কেউ দেখে না। সেতু, তুমি বালা আছো নি? ওই, তুমি কিতা করো? না, বালা আছি। তুমি বালা নি? চাইরো বায় দিয়া। আমার আব্বার কাছে বহুত বিয়ার মাত কথা। আর অখন আপনে কিতা করতা? দূরো, তুমি ইতা অলক্ষী মাত মাতিও না। তুমার বিয়া অইলে আমার লগে অইবো, অইন্য কেউর লগে অইতো নায়। আমারে তো দিলাইবা মনে হয়। কে দিলাইতো? আব্বা যে মাতামাতি কররা, চাইরো বায়দি মানুষ উনুষ লাগাইছো। তুমি আমি যদি এক থাকি, দুনিয়ার কেউ সামালতো পারতো নায়। আমরা আমরা ঠিক থাকলে সব ঠিক। তুমার ঘরো নু বউ আছে, হকলে কিতা মানিয়া নিবো নি? দূরো, তুমি ঘরর চিন্তা করিও না, তুমি ইতা চিন্তা করিও না, আমি তুমারে ছাড়া বাঁচতাম না। আমিও তো তুমারে ছাড়া বাঁচতাম না। চলো যাইগি, ব্যবস্থা আমি করমু, চলো। শেফালি গো। ও শেফালি গেছস কিনা ভুইলা আমারে। আমি এখন রিক্সা চালাই কুলাউড়াতে। শেফালি মরে গিয়েছো। আহ, শেফালি কানো গেল? শেফালি আপু বাড়িত নি গো? শেফালি আপু। ও শেফালি আপু। মাই গো, মাই শেফালি গো। উফ, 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 উফ। পাও বড় ব্যথা পাইলাম। জীবনে পাইমু নি শেফালিরে, কত কষ্ট করিয়া। শেফালি। শেফালি। ও শেফালি। শেফালি। শুনে না। ও শেফালি। শেফালি। শেফালি তো পাইলাম না, শেফালি পাইলাম না। শেফালি, শেফালিরে সারা দুনিয়ায় ঘুরাইয়া শেফালিরে একটা নজর শেফালিরে না দেখলে আমি আজকে আর যাইতাম না বাড়ি। শেফালি। শেফালি ভাই, তুমি ইনো কিতা লাগি উকি ঝুঁকি মারো? শেফালি, আইছলাম বদরুল ভাইর লগে দেখা করাত। বদরুল ভাই ঘরো আছইন নি? জি না, তাইন তো ঘরো নাই, তাইন একটু বারইয়া গেছইন। শেফালি, আজকে তুমারে কিন্তু সারা গাঁও থাকি সুন্দর লাগে দিয়া। আমি কিন্তু তুমারে মাঝে মাঝে দেখাত আইমু, তুমি রাগ করিও না, বুঝছো নি? আমি যাইগি অখন। জি, যাইন, আমার জামাই আইয়া দেখলে আরো পরে মাইর লাগবো, যাইন। সমস্যা নাই, বদরুল ভাইরে আত করি দিমু, টেনশন করিও না। আর এক বেটার বউ আমি, আপনে আত করতা কিতা? যাই আর গিয়া আমি তো। আমি কিন্তু মাঝে মাঝে দেখাত আইমু তুমারে। ওই, আমি আর এক বেটার বউ, আপনে দেখাত আইতা কিতা লাগি আমারে? আরো গ্রিন হয়, মাঝে ওইটুকু দিতে হবে। খালি যন্ত্রণা, যন্ত্রণা বাড়ে না নি? যন্ত্রণা বাড়ে তো, হ্যাঁ? বাড়ে, যন্ত্রণা অতিরিক্ত বাড়ে। অতিরিক্ত বাড়ে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। ও বেটাই। জি। গাঁওর কুনু খবর রাখো নি রে ফুয়াই? গাঁওত কিতা অইছে বা? বদরুলর বউয়ে যেন আমারে বালা পায়। ইতা কিতা গাঁওর মাইনষে জানইন নি বে? তুমি তো কিতা কইন জি? বদরুল ভাইর বউয়ে কুন দুঃখে বালা পাইতো আপনারে? ও হুনিস তার মাত। তাই অলরেডি আমারে বালা পায়, ইখান তাই জানাইছে গাঁওর হকলরে, মতামত দিলাইছে। ই কিতা কও বা তৈয়ব আলী ভাই? তে তো তুমারে তাই খুব বেশি বালা পায় মনে হয়। ইয়া আল্লাহ। ইয়ারে কুন বিপদো পড়লাম রে বাবা অখন। তাই বালা পায়, তুমরা বালা পাওয়া লইয়া আছো বে। তালাক দিলার বদরুলরে 2 দিন পরে, শুক্রবারে তালাকর তারিখ। তুমরা তুমরার লইয়া থাকো, গাঁওর মানষরে জানাইয়া দেও তাই যে বালা পায় আমারে। শুক্রবারে কিন্তু তালাক দিব বদরুলরে। মনো থাকে যেন, বদরুলরে শুক্রবারে তালাক দিব কিন্তু। ওই মো। বদরুল ভাইর বউয়ে ইতা করবা করি বিশ্বাস করা দায়। নারী জাতি কঠিন রীতি, বুঝা বড় দায়। চলো অখন আমরা যাই। তাইন তান তৈয়ব আলী ভাই তান তান চালাউক্কা, আমরা যাই। আর অতা গাঁওত কিছু মানষরে কওয়া লাগবো। গাঁওত যে অবস্থান অইছে। ও লিমন ভাই, ইতা কিতা হুনি? ভাই রে ভাই, ই যে সময়, ই যে যুগ আইছে, তো আরেক বেটার বউ গিয়া কয় তারে বালা পায়, ছাড়িয়া তার লগে আইও। তুই এসে যে মানষরে মাতি চলো গাঁও গো, আও। ইয়া আল্লাহ, ইতারে যেন বেইমানি মাতিলাম। শেফালিয়ে তো আমারে বিলকুলউ বালা পায় না। ইয়া, অখন তো ঘটনা একটা ঘটাইতে অইবো। তার লগে যা বেইমানি মাতিলাম, দেখি কিচ্ছু করা যায়নি। যাক দেন, এখান তো কইলিছি দেখি, মানষে যদি কইন আমারে বালা পায়, তে তো আমি খুশি। আমার থাকি আর কে খুশি অইতো? আমারে বালা পাইলে, আমার খালি মানষে উড়াক, আমারে বালা পাইন সবে। ওহ, ওহ, ওহ। চউখে দেখো না নি বা? আল্লাহ দিন, ওই দেখো। বুড়া মানুষ লোকের ইয়াটা উঠে। কেন? পাও দেইন, বগলো নাই। ওই লোকে পাও দিছো নি? যা দেখে বড় ভাই। আও। ও, শেফালি ভাবি না কিতা? ও, পুরা মাতাইলাই ছেলে রে। তুমি মাতাইলাই যাও। ও শেফালি ভাবি। ভাবি। কিতা রে বাবা, কিতা? এর হাত খালে তুই বলি বলে তুললে না কিতা? কিতা কও, কিতা কও ইতা, হ্যাঁ? রাগ করলে না কিতা? রাগ করতাম আবার কিতা? কিতা কও ইতা? আপা, শাক খালে তুললে। শাক তো ঘরো রান্ধিবার লাগি তুললাম। হুনো বে। এটা বুড়া বেটা রে, তুই আর জোয়ান বেটা ধরছো গো। পাগল নি তুমি, তাই না মাত মাতিরায়। পাগল হইলে তো আস্তা দেশ নালে মাইজে মাতিরা। তো তুমি বুঝিন, বদল উঠে তুই বুঝিন, তুই বলি বুঝিন। পশ্চিম নষ্টি কর রায়। কিতা অইছে কউক্কা চাইন? আজাইরা ফুয়াইন বাজারি মাত লইয়া আইছইন অনো। কিতা অইছে না কইয়া, কিতা করছো অখান কও। আস্তা গাঁও নালে মাইনষে ঢুল মাররা, ইখান কিতা খবর রাখো নি? এই, তুমরা কারে কিতা কইরায় বুঝরায় নি? ওই মন, কুনতা কও রে বউ আটি ভাই, মুরব্বি মানুষ রে না, কুনতা কও তে? আমরা তো দুয়া করে বেইজ্জত। জামাইরে তৈয়া নাই নি, আর তৈয়া বালির লগে ফষ্টি নষ্টি কররা নাই নি, আর আস্তা গাঁওর মাইনষে ছি ছি কররা নাই নি। তাও মনো রাখিও, এমনে পাইবায় মাফ। এই, তুমরা কিতা খাইয়া দাইয়া কুনু কাম নাই নি? খালি আও খালি আন্দু দুন্দু মাত লইয়া। তৈয়ব আলী ভাইয়ে বিয়ার দাওয়াত দিরা, আমারেও বিয়ার দাওয়াত দিছে না, আস্তা গাঁওত আটি আটি কইরা। এরে, তৈয়ব আলী ভাইয়ে আমারেও বিয়ার দাওয়াত দিছইন, বুঝছো নি? আমি যাইতাম বাখরাইন, আমার সময় নাই। আচ্ছা, তুমার লাগি আমি দোয়া করি, বালা থাকো। তুমার তানর মাথাত কিতা গ্যাস্ট্রিক উঠছে নি? আন্দু দুন্দু মাত লইয়াও, ইতা মাত আমার লগে আর মাতিও না। সাবধান করি দিলাম। দেখি হরা, আমার ইতা মাতার সময় নাই। আচ্ছা, তে যাও। তে বারবার বিয়া করা ঠিক নায়। বারবার বিয়া অইলে মানষে বারো বাজারি কয়। এক বাতে টুয়ে মারলে হকলটির খবর কওয়া যায়। চলো যাইগি, তা আমরা হিকাইরা। আইজ ফাইলই তৈয়ব আলী ভাইরে, দেখাইমু আইজকু মজা। আন্তাজে আমার নামে বদনাম কওয়া নানি, বালা করি ফাইলই আইজকু তাইনরে আমি। এ, কিতা অইলো? আও না। টেকা টুকা কিছু লইছো নি? আমিও তো কিছু আনছি, কারণ আমরা তো খাইতাম, ওই কইতেই কই যাইমু, শুনে না আনছো নি? এরে, টেকা টুকা কিছু আনছো নি? আনছি, আম্মা থুড়া সোনা আছিল, ওখানে গেছি, বাজারো গিয়া বেশি মনে। খুব ভালা করছো, নগদ পয়সা নাই। পয়সা থুড়া নাই, 500 টেকা। আও, আও, আমার কাছে কিছু আছে, চলো, চলো, জলদি আও, ওকে, খুব ভাই দেখো। এরে। ইবায় যাইবার কাম নাই, ওবায়দি যাইগি, ইবায় প্রতিদিন মাইনষে দেখিলে, ওবায়দি যাইবার। বদরুল ভাই, লগে ই কে? দূর বেটা, আমার বউ দেখরে না নি? একটুক আগে তুমার বউরে বাড়িত থইয়া আইলাম, অখন ইবায় থাকি তুমার বউরে লইয়া কই থাকি আও? আর আতো এগু কিতা? দূর বেটা, বেগ বেটা, মার্কেটো যাইতাম। দেখি বেগ কিতা কি? তুই দেখতি, দেখ। একটু দেখি না কেনে মুখটা। এই, দেখি। এই, কিতা করস বেটা? এই বেটা। ইয়া গো জম্বর। ইতে দেখি আমরা পরিবার পরিকল্পনার আমরার সেতু আপু। ডাক্তারো যাইয়ার। ডাক্তারো যাইরা সেতু আপুরে লইয়া। ডাক্তারো লইয়া যাইয়ার। তাই নিজে ডাক্তার। তানরে লইয়া আর ডাক্তারর গেছে যাইয়ার। তৈয়ব ভাই, আপনে কিন্তু খুব বেশি মাতিলাইরা। আপনার কুনু সমস্যা অর নি? আমার কুনু সমস্যা নাই। আপনারা যাউক্কা, আমার কুনু সমস্যা নাই, আমার রাস্তা পরিষ্কার। আপনারা আটো, আটো, ফালতু করিয়া লাভ নাই। যাউক্কা, ওবায় যাউক্কা। ওবায় লামিয়া কুনাবায় দি যাইবা। ইবায় গেলে দেখিলিবো মাইনষে, ওবায় যাও, ওবায় যাও। যাও, আমার সমস্যা অইতো না, আমি তো চাইয়ার একটা। তুমি যাইবায় সেতু আপারে লইয়া শেফালির বাড়ি। শেফালি বিচ্ছেদর অনলে জ্বলে চুরচার হয়ে যাবে। আর ও টাইমো আমি গিয়া তৈয়বে শেফালির হাত ধরে লইয়া চলে আসবো। আহা, কি রোমান্টিক দৃশ্য! আমি যেতে হবে তোমাদের পিছে পিছে। ইয়া, ই কিতা, ই লগে কে তুমার? এরে, এনরে আনছি তুমার কামো একটু সাথ দিবার লাগি। তুমার শরীরটা একবারে দুর্বল অইগেছে, আমার দুঃখে ভালা লাগের না। এর লাগি তুমার লাগি আনছি, তুমারে সহযোগিতা করবা, বুঝছো নি? আমি ইতা বুঝি না, ই মুখ ঘুরাই বেটি গো কেগু? দূর, আগে ঘরো যাইবার দেও, পরে না দেখতায় কে। আন্দাজে কান থাকি বেটি লইয়া চোরামি করে জাগা দিলাইতাম নি? কুন বেটি লইয়া আইন জানো না নি? বিয়া করছি, তুমি জানো না নি? ও, আমি কিতা বুড়া অই গেছি নি, তুমি বিয়া করি বউ লই আইছো? চকি খালি করো, তুমার শরীর দুর্বল অই গেছে। আমার শরীর দুর্বল অইছে না, তুমি লইয়া যাইতে পারো অইন্য খানো, আমার ইনো জাগা নাই। ই বাড়ি তুমার না আমার? আমার বিয়া অইছে ই বাড়ি, অখন আমি ই বাড়ির বউ। তুমার। আর আমি যে বিয়া করছি। তুমি থাকো তুমার সংসার লইয়া, আমি যাইরাম গিয়া আমার বাপর বাড়ি। যাও, যাও। বাপর বাড়ি যাইতায় কেনে গো শেফালি? তৈয়ব ভাই থাকতে আইজ পর্যন্ত কুনু বিয়াতি বেটিন বাপর বাড়ি যাইতা পারছে? এই তৈয়ব আলী, আমার পরিবার লিয়া আর যদি বাড়াবাড়ি করবে, তোরে জানে মারিলিমু কইলাম। কিতা কইছে বুঝস নি? তোর আবার পরিবার আছে, আমি তো জানতাম না রে। যে বেটায় ঘরো বউ থইয়া আরো বেটিরে বিয়া করি লইয়া আইয়, আর হউ বেটি কিজাত বেটি, যে বেটিয়ে তার জানে উনিয়া যে হতিনর ঘর করতো, হিগু কিজাত বেটি, আমি তৈয়ব আলীর তো মাথায় ধরে না রে। তৈয়ব আলী ভাই, তাইন যখন আমারে না জানাইয়া তাইন ঘরো বউ লইয়া আইছইন, তখন আমিও দেখাইমু তাইনরে যে আমিও তুমারে বিয়া করমু। আও চলো। কই যাইতে? তুই এখনো আমার বউ রইছস, আমি তোরে তালাক দিলাইছি নি? তুমি তালাক দিতায় কিতা? বেটিন্তেও তালাক দেওয়া চিনইন অখন। আমার আত ছাড়ো। আমি তুমারে অখন তালাক দিলাম, এক তালাক, দুই তালাক, তিন তালাক। থাকো তুমার নতুন বউ লইয়া, আমি গেলাম। চলো। ইটা ফুঙ্গা বেটাইন। যাও, যাও, যাও। আপনাইনতরে কইয়ার, আমাদের এইরকম ঘটনা প্রতিনিয়ত এই সমাজে ঘটতে আছে। আপনারা নিজে সচেতন অইবা এবং পরিবারর দিকে লক্ষ্য রাখবা। যেটাও হোক, বাদ হোক, বালা হোক, আপনারা দেখি শুনি বিয়া করছইন আপনার বিবাহিত স্ত্রী। তাই এই ভুলটা আপনারা বারবার করবা না। আপনারা সুখে শান্তিতে থাকবা, আর সমাজর মানুষরে লইয়া হাসাহাসি করবা না। ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ। আল্লাহ হাফিজ।